일부 딱정벌레는 크기에 비해 놀라운 힘을 가지고 있습니다. 예를 들어 코뿔소 딱정벌레는 머리에 있는 인상적인 뿔 모양의 구조로 유명하며, 이 구조를 사용하여 짝을 찾기 위해 다른 수컷과 싸울 수 있습니다. 이 딱정벌레는 자기 무게의 850배나 되는 물체를 들어 올릴 수 있어 그 힘이 매우 충격적입니다. 딱정벌레는 40만 종 이상의 알려진 종을 가진 가장 다양한 곤충 그룹입니다. 그들은 다양한 모양, 크기 및 색상으로 제공되어 딱정벌레의 가족 내에서 놀라운 다양성을 보여줍니다. 또한 많은 딱정벌레는 매혹적인 방어적 적응을 가지고 있습니다. 포식자를 억제하는 독특한 능력도 있습니다. 마지막으로 딱정벌레의 다양한 먹이, 습관은 생태학적 중요성과 놀라운 적응력에 기여합니다.